to my channel Idea of Bliss. అందరూ ఎలా ఉన్నారు? Hope you are doing good. ఇవాళ నేను మీకు చూపించబోయే రెసిపీ మటన్ పలావ్. జనరల్లీ మటన్తో ఏదైనా రైస్ వెరైటీస్ చేయాలనుకునేటప్పుడు చాలా మంది భయపడుతూ ఉంటారు కదా, అది మటన్ సరిగ్గా కుక్ అవ్వదేమో, అంత టేస్టీగా రావట్లేదు, ఫ్లేవర్ఫుల్గా రావట్లేదు అని చెప్పి. బట్ నేను మీకు ఇప్పుడు చూపించబోయే రెసిపీ పర్ఫెక్ట్ మెజర్మెంట్స్ అండ్ పర్ఫెక్ట్ టైమింగ్తో కుక్ చేస్తే వంట రాని వాళ్ళు కూడా వా అనిపించుకోవచ్చు. ఇంకెందుకు ఆలస్యం, అది ఎలా చేయాలో చూసేద్దామా? వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇంటు వీడియో. ముందుగా గ్రీన్ మసాలా కోసం అల్లం వెల్లుల్లి, 2 ఇంచెస్ ఎండు కొబ్బరి, 2 యాలకులు, 2 లవంగాలు, 1/2 ఇంచ్ దాల్చిన చెక్క, 1 కప్పు కొత్తిమీర తీసుకుంటున్నాను. మీకు పుదీనా అవైలబుల్గా ఉంటే కొంచెం పుదీనా కూడా యాడ్ చేసుకోవచ్చు. ఇట్లా మిక్సీ జార్లోకి తీసుకొని మెత్తగా గ్రైండ్ చేసుకొని పెట్టుకోవాలి. ఇది కొంచెం గ్రైండ్ అయ్యాక పచ్చిమిరపకాయలు మీ టేస్ట్కి తగ్గట్టు కొంచెం యాడ్ చేసుకొని మిక్సీ పట్టుకోండి. నేనైతే 3 యాడ్ చేస్తున్నాను. సో యాడ్ చేసి మెత్తగా గ్రైండ్ చేసుకోవాలి. మటన్ పలావ్కి ఇదే చాలా ఇంపార్టెంట్ ఇంగ్రీడియంట్ అండి. నేను 250 గ్రామ్స్ మటన్ తీసుకొని ఆల్రెడీ క్లీన్ చేసి పెట్టుకున్నాను. ఇందులో 1/2 టీ స్పూన్ పసుపు, రుచికి సరిపడా కారం, రుచికి సరిపడా ఉప్పు, 1 చిన్న కప్పు పెరుగు వేసుకొని ఆల్రెడీ మనం రెడీ చేసి పెట్టుకున్న గ్రీన్ మసాలా పేస్ట్ ఉంది కదా, దాన్ని 2 స్పూన్లు యాడ్ చేసి ఫైనల్గా 1/2 నిమ్మ చెక్క కూడా పిండుకొని బాగా మసాజ్ చేస్తున్నట్టు కలుపుకొని మ్యారినేట్ చేసి ఒక 1 అవర్ పాటు ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఫ్రిడ్జ్ లేకపోతే బయటైనా పెట్టుకోవచ్చు, ప్రాబ్లం ఏం లేదు. 1 అవర్ అయితే మ్యారినేట్ చేయాలి. యాక్చువల్లీ పలావ్కి మ్యారినేషన్ అనేది చేయరు, కానీ ఇలా మ్యారినేట్ చేస్తే ముక్క అనేది టేస్ట్ బాగుంటుంది అండ్ త్వరగా కుక్ అయిపోతుందని నేను చేస్తున్నాను. 1 అవర్ పాటు నానబెట్టి పెట్టుకున్న బాస్మతి రైస్ 250 గ్రామ్స్, 1 పెద్ద ఉల్లిపాయ సన్నగా తరిగింది, 1 మీడియం సైజ్ టమాటో సన్నగా తరిగింది, 1 కప్పు కొత్తిమీర, 1 స్టార్ అనాస్, 1 ఇంచ్ దాల్చిన చెక్క, 2 యాలకులు, 2 లవంగాలు, గ్రీన్ మసాలా పేస్ట్ 2 స్పూన్లు తీసుకుంటున్నాను. ఇప్పుడు స్టవ్ మీద కుక్కర్ పెట్టుకొని స్టవ్ ఆన్ చేసుకోవాలి. కుక్కర్ కొంచెం వేడయ్యాక 1 టేబుల్ స్పూన్ ఆయిల్, 1 టేబుల్ స్పూన్ నెయ్యి వేసుకొని బాగా మరిగించుకోవాలి. నెయ్యి కొంచెం కరిగాక అందులో గరం మసాలాలన్నీ వేసేసి లైట్గా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఆల్రెడీ మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కల్ని వేసి హై ఫ్లేమ్ మీద గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇందులో మనం ఆల్రెడీ 1 అవర్ పాటు మ్యారినేట్ చేసి పెట్టుకున్న మటన్ని యాడ్ చేసి హై ఫ్లేమ్ మీద బాగా కలుపుకోవాలి. ఇలా హై ఫ్లేమ్ మీద పెట్టుకోవడం వల్ల అది మటన్ అనేది త్వరగా వేడెక్కి అందులోంచి వాటర్ అనేది త్వరగా బయటకు వచ్చేస్తుంది అనమాట. సో హై ఫ్లేమ్ మీదే కుక్ చేసుకోండి. ఇందులో ఇప్పుడు గ్రీన్ మసాలా పేస్ట్ యాడ్ చేస్తున్నాను, 2 స్పూన్స్. యాడ్ చేసేసాక బాగా కలుపుకోవాలి పచ్చివాసన పోయేంత వరకు. ఇప్పుడు ఆల్రెడీ కట్ చేసి పెట్టుకున్న టమాటో ముక్కలు ఉన్నాయి కదా, వాటిని కూడా యాడ్ చేసేసి హై ఫ్లేమ్ మీద బాగా కలుపుకోవాలి మెత్తగా అయ్యేంత వరకు. టొమాటోలు మెత్తబడ్డాక 1 కప్పు వాటర్ యాడ్ చేసుకొని బాగా కలుపుకొని లిడ్ క్లోజ్ చేసి 1 విజిల్ హై ఫ్లేమ్ మీద, 5 విజిల్స్ లో ఫ్లేమ్ మీద వచ్చేలాగా చూసుకోవాలి. లేదంటే 1 విజిల్ హై ఫ్లేమ్ మీద అయిపోయాక మీరు 15 మినిట్స్ లో ఫ్లేమ్ మీద కుక్ చేసుకున్నా సరిపోతుంది. స్టీమ్ అంతా ఎవాపరేట్ అయిపోయింది కదా, ఇప్పుడు ఒకసారి ఓపెన్ చేసి చూద్దాం. చూసారు కదా, ఆల్మోస్ట్ 90% కుక్ అయిపోయింది మటన్. ఇప్పుడు మీకు వాటర్ కానీ ఎక్కువగా అనిపిస్తూ ఉంటే ఇంకొకసారి స్టవ్ ఆన్ చేసుకొని ఆ వాటర్ని కొంచెం ఎగరబెట్టుకోండి, అంటే దగ్గర పడాలన్నమాట. ఇప్పుడు ఇందులో 1 కప్ కొత్తిమీర యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోండి. దీనిలో ఇంకా ఎక్స్ట్రా కారం నేను యాడ్ చేయనండి, స్పైసీనెస్ తక్కువగా అనిపించింది నాకు, అందుకని 2 పచ్చిమిరపకాయలు యాడ్ చేశాను. తర్వాత 1 కప్ వాటర్ యాడ్ చేసుకోవాలి. వాటర్ బాగా మరుగుతున్నప్పుడు ఆల్రెడీ మనం నానబెట్టుకున్న బియ్యం ఉన్నాయి కదా, బాస్మతి రైస్, వాటిని యాడ్ చేసుకొని లైట్గా మిక్స్ చేసుకోవాలి. మీరు ఏ కప్తో అయితే రైస్ తీసుకుంటున్నారో ఆ కప్తో వాటర్ తీసుకోవాలి. ఇప్పుడు లైట్గా మిక్స్ చేసేసుకొని సాల్ట్ చెక్ చేసుకున్నాక లిడ్ క్లోజ్ చేసుకొని హై ఫ్లేమ్ మీద 1 విజిల్ రానివ్వాలి. 1 విజిల్ అయిపోయాక స్టవ్ ఆఫ్ చేసుకొని 30 మినిట్స్ రెస్ట్ ఇవ్వాలండి. ఆ తర్వాతే మనం లిడ్ ఓపెన్ చేయాలి. 30 మినిట్స్ అయిపోయిందండి. ఇప్పుడు ఓపెన్ చేసి చూద్దాం. చూసారా, పర్ఫెక్ట్గా కుక్ అయిపోయింది. ఇది వేడి మీద కొంచెం తడిగా అనిపించవచ్చు, బట్ సర్వ్ చేసుకునేటప్పటికి సరిపోతుంది. సో లైట్గా మిక్స్ చేసుకొని మీకు నచ్చిన రైతాతో కానీ లేదా కర్రీతో కానీ సర్వ్ చేసుకోండి. చూసారా, అంతే, స్పైసీ మటన్ పలావ్ రెడీ. ఎంత సింపుల్గా చేసుకోవచ్చో కదా. ఇలా చేసుకుంటే ఎప్పుడు చేసినా మటన్ పలావ్ అనేది సూపర్గా వస్తుంది. సో మీరు కూడా ట్రై చేసి ఎలా కుదిరిందో నాకు కామెంట్స్లో చెప్పండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.